มาหาเห็ด ที่มาเว้าเรื่องไม้สู่ฟัง อันนี้คือต้นเม็ดแอเด้ เม็ดเล็ก ต้นเม็ดแอ ต้นเม็ดโลด เพิ่นก็เอิ้น อันนั้นต้นแดง ต้นจีด ต้นหัง ต้นไม้เบญจพรรณนี่หลายหลายเด้ มื้อนี้ก็เลยมาหาเก็บเห็ด มาหาเที่ยวป่า ป่านี่มันป่าไม้ธรรมชาติ หลากหลายสายพันธุ์ไม้ บางคนอาจสิบ่ฮู้จักเด้ว่า ต้นอันนี้มันเอิ้นต้นอีหยังน้อ ต้นอันนี้เอิ้นต้นอีหยังน้อ อันนี้ก็คือไม้ต้นจิกเด้นะ อันนี้ต้นจิก อันนี้ก็ต้นจิก ระหว่างต้นจิกกับต้นหังมันบ่คือกันเด้ ต้นหังนี่มันสิออกเซนใหญ่กว่า ใบมันสิใหญ่กว่าไม้จิก กว่าต้นจิก มันมี อู้ หลาย ที่ดินว่างเนี่ย เป็น 2-3 พันไร่เนี่ย คนเขามาหาเก็บเห็ด ที่ดินสาธารณประโยชน์ของตำบลดงลานกับตำบลบ้านใหม่ มันจะขึ้นอยู่อำเภอสีชมพูเนี่ย มีป่าไม้อุดมสมบูรณ์ คนมาเลี้ยงงัวเลี้ยงควายเต็ม แต่ว่ามื้อนี้บ่เห็น คนมาเก็บเห็ดก็หลายมื้อเนี่ย คนมาเก็บเห็ดก็หลาย เอา เดี๋ยวสิไปอธิบายสู่ฟังว่า ต้นไม้แต่ละต้นมันมีคุณประโยชน์อีหยังแน่ มีคุณประโยชน์ อันนี้สิเว้าสู่ฟัง เดี๋ยวสิปิดมาเบิ่ง ปกติมันสิใบใหญ่กว่านี้เด้ ใบกุงเขาเอิ้น คนสมัยก่อนเฮานี่ เพิ่นสิเอาไปแอ้มเฮือนพุ้นเด้ เฮ็ดเฮือนอยู่มุงหญ้าแล้วก็เอาใบตองกุงนี่ เอาไม้ไผ่มาจักสานเป็นสานสี่เหลี่ยม เขาเอิ้นสานฝากระแตะ เพิ่นก็สิเอาตัวนี้ไปวาง วาง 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 เพิ่นก็สิสานอีกตัวหนึ่งมาทับกัน ทับกันไว้ บัดนี้เพิ่นก็สิเอาตอกมัด ตอกมัด ตอกมัดเป็น โอ้ ดีได้หลายปี 3-4 ปีพุ้นเด้ เดี๋ยวสิพา เพิ่นก็ คนแต่เก่าเพิ่นเฮ็ด ผู้เว้าอยู่นี่ก็เคยอยู่คือกัน เฮือนฝาแกบตองเขาเอิ้น แต่กี้คันว่าเฮือนฝาแกบตอง เพิ่นก็ว่าทุกข์ยากหลาย ก็ทุกข์ยากจนว่าเฒ่าเดี๋ยวนี้ละ ก็บ่ถึงกับที่ลำบากปานใด ก็พอได้อยากได้กิน บัดนี้สิพามาเบิ่งต้นผง อันนี้เขาก็เอิ้นต้นเพชรนี่นะ ต้นเพชร เดี๋ยวสิพาไปเบิ่งต้นผง นี่ นี่ใบผงนะ นี่ต้นผงนะ นี่ต้นผง ต้นผงนี่มีประโยชน์อีหยังแน่ ภาษาไทยเอิ้นต้นเฟิร์นนี่ล่ะ นี่ล่ะต้นเฟิร์นน่ะ บาดนี้มีประโยชน์หยังแน่ เพิ่นเอาไปประดับประดาอันพวกดอกไม้ดอกไหล พวกอันนั้นแหม งามงามเด้เนี่ย มีประโยชน์เนี่ย มีประโยชน์ เนี่ย มีประโยชน์ สมมติว่าสิพาต้นเหลี่ยม หมากเหลี่ยม หมากเหลี่ยมนี่ มันสิผ่ากินได้เด้ หมากเหลี่ยมมีประโยชน์หยังแน่ หมากเหลี่ยมนี่มันสิมีประโยชน์ เดี๋ยวสิเอาให้เบิ่ง มีประโยชน์ เพิ่นสิผ่าแล้วเพิ่นก็สิจิ้มเอาอันทางในขาวๆ น้อยๆ นี่ละ ไปใส่ข้าวสาก ยามบ้านเมืองเฮาเป็นบุญประเพณี ยามบุญข้าวสากนั่นแหละ เพิ่นสิจิ้มเอาไปใส่ข้าวสาก เอา คลิปนี้ก็คือจบส่ำนี้เด้อ เดี๋ยวสิอธิบายสู่ฟังไปพ้อหลายๆ ไม้ก่อน มันหลายพันไม้เฮา มันถืกกับแสงแดด ลมหนาวพัด ลมหนาวพัด ใบไม้ ปลายไม้ เอนไหว โอ้ โคกงามคัก โคกธรรมชาติ อยากให้ผู้เพิ่นอยู่ในเมืองในนาเบิ่ง โอ้ย โคกงามคักพี่น้องเอ้ย แปน ถืกกับแสงแดด ถืกกับแสงแดดออกมา แดดอ่อนๆ ลมพัด พวกแมงไม้แมงหยัง ฮ้อง เมืองโคกป่าไม้งาม อนุรักษ์ไว้ บ่ให้ตัดไม้ทำลายป่า มันสิเป็นเก็บความชื้นเข้ามาโคกนี่ เก็บความชื้น ป่าไม้อุดมสมบูรณ์ หลากหลายสายพันธุ์ไม้ พี่น้องทั้งกรุงเทพฯ กรุงไทย หรือทั้งต่างประเทศก็มาเบิ่งเด้อคลิปนี่ งาม งามคัก น้อยนัก น้อยหนาดอก ว่ามันสิเป็นป่าไม้แบบนี้ พี่น้องเอ้ย พุ้นน่ะ คลิปต่างๆ มีตั้งแต่ล้วนแล้ว มีตั้งแต่อยู่ในเมืองในนา อันนี้มาอยู่บ้านนอก อยู่โคกธรรมชาติ มาเบิ่ง มาเบิ่ง โอ้ย งาม สะออน เพิ่นอนุรักษ์ไว้ แต่พ่อแต่แม่เฮาพุ้นล่ะมา คนรุ่นหลังเฮาก็อนุรักษ์ไว้คือกัน บ่ให้ตัดไม้ทำลายป่า คนไทยเฮามักสิอนุรักษ์ไว้เบิดนั่นล่ะ คนไทยเฮา เพิ่นบ่ให้ตัดไม้ทำลายป่า มันเป็นป่าต้นน้ำ ความอุดมสมบูรณ์ของธรรมชาติ